আপনারা জানইন সিলেট কিন্তু হাতকরার লাগি প্রসিদ্ধ। তো হাতকরা অনেক ডিস্ট্রিক্টর মাইনষে চিনইন না। তো হাতকরা আছে, আসলে আমরা সিলেটির প্রসিদ্ধ খাবার অইলো হাতকরা। তো আপনারা যদি হাতকরা কিনতা চাইন, তে আপনারা আইউক্কা দয়ামির বাজার, দয়ামির বাজার আইলে আপনারা টাটকা হাতকরা পাইবা। আর আমরা এক চাচা, আরো চাচা আছইন, তাইন কিতা আছইন? বেচরা। Welcome to Sylhet to London. তো আপনারারে আমরা উসমানীর বিজড়িত বাজার, জেনারেল আতাউল গনি উসমানীর বিজড়িত বাজার, দয়ামির বাজার আমরা দেখাই। আমরা, মানে কয়, চাচা, ইতা মুলা নি বা? ইতা কি জাত মুলা? রাক্ষসী মুলা। ওটা রাক্ষসী মুলা নি? হ্যাঁ, রাক্ষসী। আসলে এক জাগাতে এক নাম অয়। তো চাচায় কইরা একটি অইলো রাক্ষসী মুলা। তে চাচায় ইতা কিলা করি বেচইন আপনে একটু কইবা? 40 টাকা আলি। আলি বেচইন, আলি 60টা আলি। হ্যাঁ, 60টা আলি। তো আপনার বাড়ি কোন জায়গা? বাড়ি থানাগাঁও। থানাগাঁও, তে তো থানাগাঁইয়া মানুষ। হ্যাঁ। একটা কথা আছে যে, থানাগাঁইয়া মাটি, ফুটে না লাঠি, আর পিছলে না পাও, পিছলে না পাও, আর চক্করচারি হিকতে অইলে থানাগাঁও যাও। ইটা কিতা হাছা নি? হাছা, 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 হাছা। হাছা, হাছা। হাছা। আসলে আমরা অনেক জাগার অনেক জব হুনি, আসলে উপমা হুনি, আসলে অনেক জব হুনি। তো আমরা একজন থানাগাঁইয়া মানুষ পাইলিছি, তো থানা অনেক সময় কওয়া অয়। তে আসলে চাচা, আরেকটা জিনিস জানতাম আছলাম যে থানাগাঁইয়া আটিয়া হলা কিতার লাগি ডাকা অয়? আটিয়া হলা কিতার লাগি? আটিয়া হলা, থানাগাঁইয়া আটিয়া হলা গিয়া। ও যে হলে। আসলে অনেকে আসলে জানইন না, থানাগাঁইয়া আটিয়া হলা এমন এক জিনিস যা বাংলাদেশর অন্য কুনু জাগার হলার লগে মিলে না। থানাগাঁইয়া আটিয়া হলার আলাদা একটা সুনাম আছলো, যে আলাদা একটা টেস্ট আছলো। তো আপনে কিতা গর্বিত নি আটিয়া হলার লাগি? জি। আটিয়া হলার লাগি আপনে গর্বিত নি? গর্বিত। গর্বিত। হ্যাঁ, গর্বিত। আচ্ছা, তো চাচা আছইন, তো চাচা ও যে কইছে, ও যে, থানাগাঁইয়া মাটি ফুটে না লাঠি, আর পিছলে না পাও, আর চক্করচারি হিকতে অইলে থানাগাঁও যাও। ইখানর মানে কিতা? হ্যাঁ? ইখান অইলো কুদরতুল্লাহর বাজার। তো আসলে একটা আসলে জো কইন, তো মুলা কত করি বেচইন আপনে? মুলা 40 টাকা আলি। 40 টাকা আলি। তো আপনারা যদি মুলা লইতা চাইন, আর ইগু কিতা বা? ওই দেখউক্কা টমেটো, শীতকালীন ফসল তো। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না। চাচা, আপনার বাড়ি কোন জাগাত? আমার বাড়ি অইলো বুরুঙ্গা, পশ্চিম সিরাজনগর। পশ্চিম সিরাজনগর। জি। তো ইটা আপনে পাইকারি কিনি আনছইন না? জি না, নিজর বিচরাতে আনছি, ও দৌলতপুর বিচরা ফলাইছি। বুঝছি। তো কতখান ফলাইছইন আপনে? 3 পাওয়া। 3 পাওয়া ফলাইছইন। 3 পাওয়া ফলাইতে আপনার খরচ কতখান গেছে? প্রায় 18,000 টাকা। বুঝছি। তে কেমন আপনার লাভ আইবো ইখান থাকি? প্রথমে আনছি আজকে। বুঝছি। তো ইটা কেজি কত করি বেচরা? বেচরাম 15 টাকা, 20 টাকা। বুঝছি। তে একটার মাঝে কুনু সার টার নাই, নাই নি? সার কিছুটা আছে, কিছুটা ছাড়া তো অইতো নায়। বুঝছি। ইটা কীটনাশক দেওয়া লাগে? যে সাধারণ। বুঝছি। তো ইটা আপনে ডেইলি কত কেজি বেচতা পারইন? ডেইলি দিলে 50-60 কেজি, 80 কেজি ওলা। তে কত আয় 50-60, 80 কেজি? 80 কেজি দিলে বা 800-900। বুঝছি, 800-900 টাকা। আর আপনারা যদি চাইন, আপনারার বাজার আপনে দেখাইতা চাইন, প্লিজ আমরার সিলেট টু লন্ডন পেজো আপনারা ইনবক্স করবা, আপনারার বাজার আমরা দেখাইমু। তো চাচা, আপনার নামটা কিতা জানতাম পারি? আমার নাম ওয়াহিদ। ওয়াহিদ। চাচা, আপনার বাড়ি কোন জায়গায়? চক আতাউল্লাহ। চক আতাউল্লাহ। ইটা যে আপনে আনছইন, ইটা কিতা পাইকারি আনছইন না আপনার? সব পাইকারি। ইটা কোন জায়গা থেকে আনছইন? সিলেট থেকে। সিলেট থেকে আনছইন। তো ইটা উরি কত করি বেচরা আপনে? 30 টাকা। 30 টাকা। আর আপনারা দেখতা পাররা, কিরা আছে, কারণ শীতকালীন সময় অনেক কিতা তরকারি পাওয়া যায়, কিরা পাওয়া যায়, টমেটো পাওয়া যায়, এর বাদে উরি আছে, আরো নানান জাতর ফল আছে, ফরাসর বিচি আছে। তো আপনারা যদি চাইন ফরাসর বিচি কিনতা, তো ফরাসর বিচি কিনতা পারবা। আরো আমরা কিতা মাতমু, আপনারারে আরো দেখাইমু। তো আসসালামু আলাইকুম চাচা। আসসালামু আলাইকুম। জি, আপনার বাড়ি কোন জায়গা? আমার বাড়ি রাগদা। জি। তো দয়ামির তো একটা অনেক প্রসিদ্ধ বাজার, কিবা ঐতিহ্যবাহী উসমানীর বাজার। হ্যাঁ, তো বঙ্গবীর উসমানীর বাজার। উসমানীর বাজার। তো আপনে মনে করেন নি যে দয়ামির বাজার একটা ঐতিহাসিক বাজার? হ্যাঁ, হ্যাঁ, হ্যাঁ। ওই আমি কই আমারে লেনে নাই দেওয়া। যে আপনি মানতে চান? না, না, ইটা বাজার তো উন্নত মানের বাজার। ইটা বঙ্গবীর জেনারেল এমএজি উসমানীর বাজার। ইটা বাজার তো বলার বাজার। এখনো তো বাজারে মাছ, তরকারি সব তো অনেক বেশি উঠে। আপনার বাড়ি কোন জায়গায়? রাইতদারা ভাই। ইটা কত করি বেচরা আলু? আলু 20 টাকা। 20 টাকা। জি। ডেইলি কত কেজি আলু আপনে বেচতা পারেন? ডেইলি মনে হয় মনের খান্দাত বিকি। মনের খান্দাত? জি। তো এখানে আপনে স্থায়ী বাজার, স্থায়ী বইন নি আপনে? জি, জি। স্থায়ী বইন? জি। তো দেখছইন, আমরা এক ভাইরে দেখাইছি, আরো আপনারা তরকারি বারকারি দেখবা। আর দেখা ফুলকপি আছে, আপনারা যদি চাইন ফুলকপি, তে ইটা কিন্তু অনেক বালা ফুলকপি, দেখতা পাররা টাটকা ফুলকপি। তো আপনারা বাজারো পাইবা ফুলকপি। আসলে ইটা শীতকালীন ফসল, আসলে ফরমালিন দেওয়া অয় না, এখন কিন্তু টাটকা ফল দেওয়া অয়। তো আসলে আমি যে মাতো আছলাম পয়লা, যে একটা উসমানী স্মৃতি বিজড়িত এলাকা। তো আপনে কিতা কিতা লইয়া বইছেন আজকে? আলু, টমেটো, বাখরা পাতা, ফুলকপি। বুঝছি। তো আপনার বাড়ি কোন জায়গায় জানতে পারি? বাড়ি রাইকদারা। রাইকদারা। আমরা তো দেখি তরকারিআলা যেরা আছইন রাইকদারার। তো আপনারা যেরা লাইভ দেখরা, বুঝছেন, যদি দয়ামীর এরিয়ার আপনে মানুষ অইন, তে প্লিজ আমরার ইনবক্সো দয়ামীর বাজার লেখবা। যদি আপনে দয়ামীর এরিয়ার মানুষ অইন, তে আমরার কমেন্টো দয়ামীর লেখবা, তো আমরা বুঝতা পারমু আপনে দয়ামীর তনে। লাল শাক, যদি আপনারা লাল শাকও পাইবা, কারণ আপনারা জানেন শীতকালীন সময়ে অনেক ফসল পাওয়া যায়, অনেক তরকারি পাওয়া যায়। তো শীতকালীন সময়ে আপনারা তরকারি কিনতা পারবা। একটা লাল শাক মনে হয় কয়, তো লাল শাক আছে, আরো জো আছে। তো আমরা আরো ভাইয়াইন্তর লগে মাতমু, আরো আছইন আমরা তরকারি। আপনারা জানেন দয়ামীর একটা প্রসিদ্ধ বাজার। তো আসলে অনেক অউ সেইমও তরকারি, উরি, টমেটো আছে, আলু আছে, তারপর বাখরো পাতা আছে। তো ভাই, আপনার দোকান নি? তা ইটা কত করি আনছেন ফুলকপি? ফুলকপি ইটা 30 টাকা গোটা আনছি। আপনারা কিলা আনইন? আমরা পাইকারি রেটে আনি। পাইকারি, ইটা কেজি হিসাব আনইন না? কেজি হিসাব। কেজি হিসাব। তো আপনারা দেখছইন, তরকারি দেখাইছি, আরো আমরা দোকান দেখাইমু আপনারার গেছে, আইউক আমরার লগে। তো আসলে আমরা শীতকালীন যা দেখি আর কাঁচামরিচ কিন্তু আছে। তো আপনারা যদি চাইন কাঁচামরিচ কিনতা, তে কাঁচামরিচ কিনতা পারবা। আর সবচেয়ে দেখরা টাটকা কাঁচামরিচ, হাতকরা, আমরা সাতকরা, সিলেটর প্রসিদ্ধ খাবার যেটা, একটা অইলো হাতকরা, হাতকরা। তো আইউক আপনারা আরো, কদু আছে, খুব ভালা আউশা কদু আছে। এটা মিষ্টি কদু না নাকি? মিষ্টি কদু। ও, মিষ্টি কদু আছে। তো আপনারা যদি আপনারা বাজার দেখাইতা চাইন, প্লিজ সিলেট টু লন্ডন পেজো ইনবক্স করবা। আপনারা, আমরার অ্যাডমিন অকল আপনার বাজারো গিয়া উপস্থিত অইযিবো আপনারারে দেখানির লাগি। উরির বিচি যেগুলা আছে, উরির বিচির কিন্তু অনেক সুনাম আছে। আসলে, চাচা, উরির বেচরা কত দি আপনে? 150 টাকা কেজি। 150 টাকা কেজি। আর ফরাস কত বিকের? 60 টাকা। আপনার বাড়ি কোন জায়গায়? থানাগাঁও। থানাগাঁও। আমি তো খালি থানাগাঁওয়া পাইলিছি রে ভাই। থানাগাঁও কোন জায়গাত আপনার বাড়ি? গোপালপুর। তো থানাগাঁও কিবা অনেক প্রবাসী লন্ডন থনে দেখরা, তারার উদ্দেশ্যে কিছু কইবা নি? কিতা কইতাম আর? মানে তারারে কইবা নি, মানে মেসেজ দিবা নি যে তারা বালা আছইন নি? হ্যাঁ, ঠিক আছে। তারা বালা আছইন নি, মানে মেসেজ দিবা নি। Thank you আপনারে। তো শালগম আছে, শালগম কিলা করি বেচরায়? 40 টাকা কেজি। 40 টাকা কেজি। 40 টাকা কেজি। আর ইটা লাগা ফইটা। বুঝছি না। ফইটা, ফইটা। ফইটা, আর কোনো নাম আছে? সিসিংরা। সিসিংরা। এগুর কেজি কত? 50। 50 টাকা। তো আপনারা যদি দেখা সিসিংরা আছে, সিসিংরা আপনারা চাইলে কিনতা পারবা। আর আরো আছে, জি। আসলে পিয়াইজর পাতা আপনারা দেখরা, পিয়াইজর পাতা। তো আপনারা পিয়াইজর পাতাও কিনতা পারবা। আর আইউক্কা। আর ফরাসর বিচি আছে। চাচা, ফরাসর বিচি কেজি কত? 60 টাকা। কম নায় নি? চাচার বাড়ি কোন জায়গা? বাড়ি তো আমি রাইতদাড়া। রাইতদাড়া, রাইতদাড়া আর থানাগাঁও দেখি বাজার নিছইন গি। দয়ামীর আতাউল্লাহ। আতাউল্লাহ। তো বাজার আইছইন, বাজার করাত নি? ও তো সবজি উবজি নেওয়াত আইছি। তো অখন যে কোন জাতর সবজি আসলে চলে বেশি? অখন চলে টমেটো। আর? আর আপনার আলু, আলু বেশি চলে। আর উরি। বুঝছি। আর আপনার বড় বাইঙ্গন চলে, বাইঙ্গন। ওই লতা বাইঙ্গন কয়। ওখানে লতা বাইঙ্গন কয়। জি। আসলে আমরা চাচা একজন, চাচা কিন্তু বেচতা চাইরা না, কইরা চাইরা যে সিলেট টু লন্ডনও যে অইতো, কিতা অইতো, তান চাচার যে অইতো। তোমার বিক্রি আস্তা, তুমি তোমার চিন্তা করতে। আচ্ছা, আপনে মাতউক্কা, দেশ বিদেশর মানষে দেখরা। হ্যালো, ও আপনার এক ভাগে রাগা বেশি আপনার। খাইন চাইরটা ভাত আরামে। মাই কুন্তা মনে কুন্তা আনবায় না। আর চাইরটা ভাত বলন খাইও, এক খাওয়ার ভাত বলন। খেয়াল করছইন নি গো আম্মা? তো চাচার ইখান আপনারা দেখরা নাগামরিচ আছে। তো ইতা নাগামরিচ আপনে কত করি বেচইন? নাগা 20 টাকা। চাইরটা 20 টাকা। জি, ইটা লোকেলটা। লোকেলটা। লোকেলটা বলতে? মানে মেলুকে ফলাই না, মেলুক আনি ফুরু। বুঝছি, বাড়িত যে ফলাইন নাগামরিচ, আপনারা নাগামরিচ কিতা জো কররা। আর আরো আমরা কিতা করমু, আসলে মাছ বাজার যাইমু, আপনারা তরকারি বাজার দেখছইন। তো ইটার কেজি কত গো? শুটকির? বুঝছি না। 500। আর ইটা, ই শুটকির নাম কিতা? হিদল আর কি। হিদল, একটু ক্লোজ আইয়া। হিদল কত করি বেচরা? 400। 400। তো হিদল আছে, এর বাদে ইটা কিতা? চেলা পাতার ফুটকি আছে, এর বাদে চেং মাছর ফুটকি আছে, আপনারা চাইলে কিনতা পারবা, দয়ামীর বাজার আইলে। তা মাছ কিলা করি? তা বাঘা হিসাব বেশি পয়সা। এই মাছটার নাম কিতা? এই মাছটার তেলাপি। তেলাপিয়া মাছ, ইটা কত করি বেচরা? বাঘা 150 টাকা বেশি দুই আলি। তো দয়ামীর বাজার জানইন, একটা প্রসিদ্ধ বাজার আপনে, একটা মানে একটা নামকরা বাজার, তো আইজকু তো ওয়াটাবার, তো ওয়াটাবারে কিতা আপনারার কাস্টমার আছে নি? জি, কাস্টমার আছে, সন্ধ্যার পরে একটু বেশি। সন্ধ্যার পরে একটু বেশি। সন্ধ্যার আগে একটু। দেখছইন, সন্ধ্যার পরে আসলে ইখানো বাজার জই যায়। আর কুন বারে বেশি বাজার থাকে? বৃহস্পতিবার। বৃহস্পতিবারে বাজার। তো আপনারা সকলে জানইন, বৃহস্পতিবারে আসলে বাজার। আর ইতা আপনারা কিলা করি কিনইন? পাইকারি যে আনইন? পাইকারি 3500 টেকা চাঙ্গা লই, আর বাজারো মনো করিলে 2000, 1500 টেকা আলি বেশি। একটা আপনারা মানে কেজি হিসাব আনইন না? আমরা লিলামো ডাকিয়া আনি। কেজি হিসাব না? না, কেজি না, এগু আমরা লিলাম ডাকিয়া আনি। বুঝছি। কেজি ছাড়া একটু। বুঝছি। তো আমরা আরক চাচার লগে মাতমু। চাচা, আপনারা কইবা নি কি জাত কি জাত মাছ আছে আপনারার ইখানো? আমার তো আপনারা দেখরা তো করে। বুঝছি না। পাঙ্গাস আছে, মানে রউ বাগড়ি আছে, বাউশ আছে, কার্পু আছে, ঘাসকাপ আছে তো। আর তো কোনো আজকে নাই। তো কুন কুন মাছ আপনে দেখাইবা নি একটু? ও কার্পু। একটা অইলো কার্পু মাছ, আরেকটা? এটা বাউশ মাছ। বাউশ মাছ। তো আরো আছে, ই মাছটার নামটা কিতা? আর ইতা মাছ কত করি বেচইন আপনে? যারে যেলা বুঝাইতাম পারি ভাই। মানে বুঝাইয়া কইবা নি কিতা? জি অয়। হকলরে তো সমান বেচা যায় না। বুঝছি। তা 200, 250, 300 টেকা পিস বেচি। তো আরো আমরা অখন আপনারারে দেখাইমু ফাঙ্গাস মাছ, আপনারা ফাঙ্গাস মাছ যদি কিনতা চাইন, তো ভাই আপনার গেছে তো বড় বড় ফাঙ্গাস দেখিয়ার। জি। তো ইতা বেচইন কিলা? ইতা মনে করো 250, 300, 150, 120। আচ্ছা, ও দুইওটা একটু দেখাইবা নি, আমরার যারা দর্শক আছইন, যারা দেখরা, একটু তুলা দি দেখাইবা নি। ইগু কত বেচইন? 250 টেকা। 250 টেকা। আর দুইটা নিলে? দুইটা নিলে 500 টেকা রাখা যাইবো। 500 টেকা। আইজকু কিন্তু বাজার বার না, আইজকু ওয়াটা বার। তো এর বাদেও দেখরা আপনারা মাছ আছে, সব কিছু আছে। তো আমরা অখন আসলে আমরার একজন ভাইসাবরে পাইলিছি। তো আমরা তান লগে মাতমু। সালাম আলাইকুম ভাইসাব। ভালা আছইন? ভালা আছি, কিতা খবর? তো আমরা সিলেট টু লন্ডন পেজো দেশ বিদেশর ভাই বইন অকলে সরাসরি দেখরা। আচ্ছা, আচ্ছা। তো আপনে কিতা মাছ কিনাত আইছইন? ও, মাছ কিনা আইছি। তো কি জাত মাছ? অখন যে বাজারর মাছর দাম কেমন? দাম তো বেশি অখন তো। কিতার লাগি অখন তো? দাম বেশি অখন তো, যে পানি নাই, এর লাগিয়া। বুঝছি। শুকাই গেছে সকল আওর অকল, এর লাগি পানির দাম কমি গেছে অখন। বুঝছি। তো আরো আমরা আপনারারে দেখাইমু, মুরুগ দেখাইমু আসলে। তো আসলে মুরুগ আছে, ভাতিজা একটু বারোই আইবা নি, আমরা ভিতরে যাইতা পারতাম না। তো আমরার ই দোকানটা কিন্তু একটা প্রসিদ্ধ একটা দোকান, যেখানো অনেক মুরুগ সেল দেইন। তো আমরা এক ভাতিজার লগে মাতমু মুরুগর দোকান। ভাতিজা, ইতা মুরুগ কিলা কইবা নি? ইটা কেজি 125 টেকা। কোনটা? সাদাটা। সাদাটা। আর লালটা? লাল 320 টেকা পিস। 320 টেকা। আর আনুমানিক তো আমরা তো জানি আপনার দোকান খুব বিজি, একটা দোকান দয়ামিরর মাঝে। তো প্রতিদিন কত কেজি আপনে সেল দিতা পারইন? আলহামদুলিল্লাহ, আমি প্রতিদিন 45 থেকে 50 হাজার টেকা সেল দিতে পারি। বুঝছি। তো আপনে ইতা কুনু ফার্ম তনে কিনে আনইন না আপনার? সাদাটা আমার শেডর মুরগ, আর লালটা ভৈরব তনে। ভৈরব তনে আনইন। তো লালটা কিলা করি বেচইন? লালটা 320 টেকা। ভাইসাব, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ইতা পান কিলা করি? পান, ইতা পান 200 টেকা খান্তাই। খান্তাই 200 টেকা। দেখউক্কা, খান্তাই অইলো 200 টেকা। আমরা যে বিশ্বনাথর যে হাট বাজার দেখাইছলাম, তারা 300, 400 কইছইন। আমরা জানতাম পারি নি বিশ্বনাথ কিতার লাগি 300। ইখান আমার দাদা কইতা পারবা, তাইন বিজ্ঞ মানুষ। অয়, যাই হোক, আমরা বিজ্ঞ একজন দাদার গেছে যাইগি। আদাব দাদা, ভালা আছইন? তো ইতা পান কত করি বেচইন? 200 টেকা খান্তাই। তো আমরা সিলেট টু লন্ডন একটা চ্যানেল, তো আমরা বিভিন্ন হাট বাজার দেখাই, তো আমরা দাম সম্বন্ধে জিকাই। তো গেছে বার আমরা বিশ্বনাথ আমরা দেখাইছলাম, ফিরো বাজার, তো তারা কইছইন 300 টেকা, 350 টেকা। তা আপনার ইখানো কম, কারণটা বুঝলাম না। ও তো লামে উঠে দাম, বুঝছইন নি? ও তো কাঁচা মাল লামে উঠে। তো আপনে জানইন নি ঢাকাত আবার দাম 400 পর্যন্ত আছে? জি অয়। তো কিতার লাগি ঢাকায় আর ইখানো মানে সাদৃশ্য কিতা? না, ইটা তো আমি কইতাম পারলাম না। ঢাকায় আর ইখান কওয়ার মতো না। বুঝছি। তো দেশ বিদেশর মানষে দেখরা। তো আপনে কিতা কিনছইন আইজকে? টমেটো। টমেটো। কত করি কিনছইন? 20 টেকা কেজি। 20 টেকা। আচ্ছা মামা, আপনে তো দয়ামির অনেক দিন ধরি ব্যবসা কররা। তো দয়ামির আসলে বাজারটার নাম মানে কিলা অইলো, দয়ামির বাজারটা নাম কিলা পড়লো? ও দয়ামিরর গ্রামর নামে ই বাজার অইছে। বাজার অইছে। তো ই বাজার আনুমানিক কতদিন অইছে ই বাজারর বয়স? আনুমানিক একটা। সর্বনাশ, বেশ অইবো। 70, 80, 90 অইলে অইবো। 80-90 বছর অইবো ই বাজারর। তো আসলে ই বাজার উসমানীর একটা স্মৃতি বিজড়িত, উসমানীর এলাকার, উসমানীর বাড়ির বাজার। তো উসমানীর যে বাজার একটা, তো আপনে উসমানীরে দেখছইন নি? আমি দেখছি উসমানী সাবরে হেলিকপ্টারে আইয়া গরুহাটাত লামতা স্কুলো মাঠো। আইয়া দেখা উকা করিয়া যাইতা উসমানী সাব। বুঝছি, এমনে বাজারো আইতা নি? না, বাজারর ভিতরে দেখছি উকছি না তানরে। একজন মানুষ আছইন, আমরার সদরুন্নেছা উচ্চ বিদ্যালয়র একজন মানুষ, তান নাম কইবা? অনেক আসলে আমরার সদরুন্নেছা উচ্চ বিদ্যালয়র ছাত্রছাত্রী দেখরা, আপনার নামটা কইবা নি? আমার নাম সমর দাস। তো সমর দাসরে আপনারা চিনরা, তো সদরুন্নেছা উচ্চ বিদ্যালয় তাইন একজন, ইখানো আপনে কুন দায়িত্বে আছইন? আমি তো এমএলএসএস। মানে কতদিন ধরি আছলা? আমি তো 24 বছর চলের। 24 বছর ধরি, 24টা বেইচর মানষে আসলে সমর ভাইরে চিনের, অনেক পরিচিত মানুষ, অনেক কিতা ছাত্রছাত্রীর একটা প্রিয় মানুষ, যার লগে সুসম্পর্ক সদরুন্নেছা উচ্চ বিদ্যালয়, অনেক ছাত্রছাত্রীর লগে, দেশ বিদেশর অনেক ভাইয়ে দেখরা সমর ভাইরে। আসলে সমর ভাই কিন্তু একটা পরিচিত, তো দেশ বিদেশর অনেকে দেখইন আমরার চ্যানেল, সদরুন্নেছা উচ্চ বিদ্যালয়র দেখইন, তো আপনে কইবা নি তারার উদ্দেশ্যে কিচ্ছু? আমি তো আর কি কইমু, তারা যে এই যে চ্যানেলর মাধ্যমে যে আমরারে যে তারা কথাবার্তা করবা, আমরার মাধ্যমে যে আমরার দেশের সব এই খবর নের আমাদের যে, এটাও আমি ধন্যবাদ জানাইরাম তারারে। আর বিশেষ করিয়া তো যে পরিচিতি লোক আমাদের বাংলাদেশের লোক তো এখানে আছে, বা আমার প্রিয় ছাত্রছাত্রী বা আমার চাচা, অনেক বৃদ্ধ এরা আছেন লন্ডনে, আমরা জানি। তো আমরা যে দেশের যে অবস্থান বা খবরান্তর নের তারা, তাদেরকে আমি আমার পক্ষ থেকে ধন্যবাদ। তাইন অনেকদিন ধরি ব্যবসা করে। আসসালামু আলাইকুম। আপনার নামটা? মোহাম্মদ আনসার আলী। আনসার ভাই, চিনছি আনসার ভাই। তো আপনে কতদিন ধরি গুয়ার ব্যবসা কররা? অইবো এক 24 বছর। 24 বছর। তো ইখানো আপনে দেখাইবা নি কুন গুয়ার দাম কত? একটু দেখাইবা নি আপনে? 500, 600 টেকা আছে কেজি। না রে বা। এই তো এই এই গুয়াটার দাম কত কেজি? 500 টেকা। 500 টেকা। বিভিন্ন জাত। আরেকটারে কিতা কয়? ইটা জিরা গুয়া। জিরা গুয়া। মাইনষে যে কিতা মনে করে। তো আপনে দেখি ছোট ভুসিমালর দোকান? ইয়া, ছোট ভুসিমালর দোকান, ঠিক আছে। তো ইখানো ডেইলি কেমন কিতা অয় তে? বিক্রি? জি। এখন কিছু মান্দা, স্বাভাবিক, 1500, 2000 টেকা অয়। কিতার লাগি মান্দা? এখন বান্দারা মানুষ বাজারো কম। কিতার লাগি? আল্লায় কইতা পারে, মানুষ বাজারো একটু কম আর কি, বাজার খুব মান্দা। বুঝছি। তো আপনার দোকানো কিতা কিতা আছে? ও তো দেউকা পিয়াজ, রসুন, সাদা গুয়া, সিগারেট, সাবান, সুবান, ওটা সবটা আছে। তো আপনারে অনেক অনেক ধন্যবাদ। আর এমনে কতদিন, আপনার বাড়ি কুন জাগা? বাড়ি ইসামতি। ইসামতি, তো আপনার, আমরার লোকাল। লোকাল। তো আপনারা দেখতা পাররা মিসকার এখনো আসলে আছে, অনেক পুরানা মানুষ যারা আছইন, তারা মিসকার চিনইন। তো চাচা, মিসকার এখন চলে নি? চলে মোটামুটি, কম চলে আগে কিছু। বুঝছি। তো এরা কাস্টমার কেরা মিসকারর? এরা তো যারা, এরা মনে করো কৃষক বেশি, এরা খায় কম দাম, দাম কম। কত? 10 টেকা। 10 টেকা। আর বান 20টা আছে একটু। ইটা আপনে কিনি আনইন না? আমি কিনি, আমি কিনি। কোন জায়গার থেকে? আজকে আমারে যে সহযোগিতা করছইন, আমরার আলী হোসেন আমরার লগে আছইন। তো আপনারা আলী হোসেন আজকে তো পয়লা আমার লগে ক্যামেরা করা, তাইন একজন ক্যামেরাম্যান, তো কিলা লাগছে আজকে? খুব সুন্দর লাগছে। সুন্দর লাগছে। তো আরো সুন্দর করি আমরারে দেখাইবা। তো আমরা আসলে কোন জায়গা তখন যাইতাম পারি? আমরা পশ্চিম সাইডে, হচ্ছে পূব সাইডে যাই। তা আইও। কিতা? মানে কিতা কিনছইন আজকে? আজকে আমার মরিচ কুটাইছি আর ব্রেড লইছি বেঙ্গলের। চাচা, এখনো মানুষে মরিচ কুটায় নি? ও, মানে মরিচ। কিনাটার মাঝে আর কুটানির মাঝে পার্থক্যটা কি? পার্থক্য আছে, ইটা ফ্রেশ নিজে ধুইয়া দাইয়া কুটাইলায়, বুঝছো নি? ফ্রেশ মিললো, আর ইটা তো মনে হয় প্যাকেটিং আনলায়, হয়তো ইটার মধ্যে অনেক ভালো আছে, এটা তো থাকতে পারে আর কি। অনেক সময় দেখা যায় ইটর গুঁড়াও দিলায়। এইটাও আছে, অসম্ভব না, সম্ভব আছে। আমার নাম মানিক। মানিক, কতদিন ধরি আপনি এখানে? আমি আজকে 85 থেকে। সিলেটি ভাষা আমার। জি। কতদিন? ভালো বছর। তারার দোকান তো বালা ব্যবসা, প্রসিদ্ধ একটা দোকান। আমিও লাস্টিং করাম বহুত দিন ধরি। কতদিন? দোয়া করবা। কতদিন ধরি লাস্টিং? 1985 থেকে আমি ব্যবসা করলাম। ওখানো? জি। তারার দোকান আছে? তারার দোকান। তারার দোকান। তে ইটা আদা কত করি বেচরা? আদা 90 টাকা। আপনি কিতা বাড়াইছইন নি? বাড়া না, আজকে মাল নতুন মাল আইছে। বুঝছি। আসলে তো আমরা এক চাচা আছইন। সালাম আলাইকুম চাচা, ভালা আছইন নি? জি, ভালা। তো আপনার নামটা কিতা জানতাম পারি না? মোহাম্মদ আনিসুল্লাহ। আপনার বাড়িটা কোন জায়গা? হরিশপুর। হরিশপুর। তে আজকে বাজারো কিতা কিনাত আইছইন? আমি বাজারো তো আইছি, ও তরকারি, মাছ পান, ওটা লাগি। যে একটা ঢাকা সিলেট হাইওয়ে রোডর সাইড আমরা দেখাইমু। তো আইউক্কা, আপনারা দেখতা পাররা আমরা যে যত আইছি আসলে, অখান আইউক্কা আপনে মাতলিবা নে। তো আমরা অখন দেখিয়ার দয়ামির বস্ত্রবিতান, ইখানো একটা কাপড়র দোকান আছে। তো দেখরা কাপড় চাইলে আপনারা কাপড় কিনতা পারবা। তো আমরা আসলে রোড সাইডে আসলে যাইয়ার গি, আর নেটওয়ার্ক মিলতো না, একটু নেটওয়ার্ক মিলতো না। তো আপনারা দেখতা পাররা অখন আয়াতুল্লাহ সন্স, তুরুমিয়া যে দয়ামির স্টোর, তুরুমিয়া দোকান যেলা দয়ামির বাজারর মাঝে একটা ঐতিহ্যবাহী দোকান। তো ই দোকানটা অইছে আয়াতুল্লাহ সন্স। আসলে অনেক নামি দামি দোকান একটা, অনেক তারা পুরানা ব্যবসায়ী দয়ামির মাঝে। আসলে অনেক নয়া ব্যবসায়ী আছইন, বাট ই দুইটা দোকান খুব পুরানা দোকান। আর দোকান আপনারা দেখরা সাততারা মিষ্টিঘর, অকটাও প্রসিদ্ধ দোকান। তো একটু মাতবায় নি বা আমরার লগে? তো আমরা জানি ইটা একটা পুরানা দোকান। তো ইটা কত বছর ধরি ব্যবসা? অনেক বছর ধরি আপনার। কত বছর? 45-50 বছর। 45-50 বছর। জি, মনে হয়। ওই দোকানর মালিকর নাম কি? প্রভাই আঙ্গুর মিয়া। আঙ্গুর মিয়া। জি। আসলে আঙ্গুর মিয়ার দোকান কইলে চিনি? জি, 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 সবাই চিনি। তো ই দোকানটা অইলো সাততারা দই মিষ্টি ঘর। অনেক মানষে চিনইন, আঙ্গুর ভাইর দোকান কইলে অনেক মানষে চিনইন, আঙ্গুর ভাইর মিষ্টির দোকান কইলে। সরি ভাই। আর আরো একজন মানুষ আছইন, আমরার পুরানা ব্যবসায়ী, একজন বাদাম বিক্রেতা, বউত দিন ধরি তাইন আছইন, তাইনরে দেখলে আপনারা চিনতা পারবা। ক্যামেরাটা একটু সুন্দর করি ধরিও। তো আপনারা দেখরা বাদাম ইখানো আছে, বাদাম। আর ই যে ভাইসাব, আপনারা কথা কইবা নি, দেশ বিদেশর মানষে আপনারে চিনইন। চিনইন, দেখতা। অয়, আপনার নামটা কিতা? বকুল। বুঝছি না। বকুল, মোহাম্মদ বকুল। কতদিন ধরি আপনে ব্যবসা কররা? 30 বছর। 30 বছর। আমরা একটা জিনিস বুঝি না, আমরা যারার লগে দেখা অয়, তারা 24 বছর, 25 বছর, 30 বছর ধরি কররা। তো 30 বছর ধরি আপনে দয়ামির আছইন। এমনে আপনার দেশর বাড়ি? কিশোরগঞ্জ। কিশোরগঞ্জ। তে এমনে যে ই দয়ামির এলাকার অনেক মানুষ আছইন প্রবাসী, কারা কারারে চিনইন আপনে? ইটা অনেক জন। আপনে নাম কইবা? নাম কত জনের কইমু? আপনে যতজন পারইন না। না, না, নাম কত জনের কইমু? হয়তো সবার জানা নাই, হয়তো সবার কথা ইয়াদ নাই, অউ আর কিতা। বুঝছি। যাই হোক, আমরা ফুডর দোকানো যাইমু, আর আপনার একটা বাদাম লইয়া যাই আর কি আমি। ইটা একটা channel, Sylhet to London. চিনছি, চিনছি। তো আপনে দেখইন নি ইটা? ও, দেখি, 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 আমি চ্যানেল দেখি। তো আপনার বাড়ি কুন জাগা? দয়ামির। দয়ামির কুন জাগা? দয়ামির, মেইন দয়ামির। মেইন দয়ামির। তো দয়ামির বাজার, মানে কতদিন ধরি দয়ামির বাজারর বয়স অইবো? দয়ামির বাজারর বয়স ক্যামেরার দিকে আপনার। আমার বয়স দয়ামির বাজারে উঠা। ও, 45 বছর। 45 বছর। 45 বছর। ইটা সিলেট টু লন্ডন একটা চ্যানেল, দেশ বিদেশর মানষে দেখরা, প্রায় 1000 মানুষ বর্তমানে আছইন আমরার লগে। সিলেট টু লন্ডন চ্যানেলর নাম। আচ্ছা। তো প্রায় 1000 মানষে অখন আপনারে দেখরা। আচ্ছা, আচ্ছা। তো আপনে দেশ বিদেশর উদ্দেশ্যে কিছু কইবা নি? আমি কিতা কইতাম, আমার তো দেশর তো অবস্থা তো মোটামুটি প্রত্যেকেই জানে। আমরা আশা করমু যে ভবিষ্যতে আরো ভালো অইতো, যেন বাংলাদেশর গণতন্ত্র সুন্দরভাবে ফিরিয়া আয়, এইটাই অইলো আমার প্রত্যাশা। আর ফিতনা ফসাদ থাকি যেন আল্লায় আমরারে বাঁচাউক, এইটা আমরা দোয়া করি, রক্তপাত যেন না ঘটে। খনাইশা মামুর মাজার আপনারা দেখতা পাররা, একটু দেখাইবা নি? হ্যাঁ, ফকির খনাইশা মাজার ও মসজিদ দান বাক্স। তো আইউক্কা আমরা, দেখউক্কা, তো আসলে আমরা দেখাইলাম মাজার, মাজারো গিয়া আসলে আমরা শেষ করিলাম। আইউক্কা মাজারটা আমরা দেখিলাই। উদ্দেশ্যে একটু কইতে চাইয়ার। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রিয় দেশবাসী, আমার সালাম গ্রহণ করুন। আমরা সবাই ভালো আছি ইনশাল্লাহ। দয়ামির বাজারে আগামী 4-5 মার্চ একটা তাফসির মাহফিল হবে। আপনারা সবাই এখানে সহযোগিতা করার লাগি আমি দেশবাসীর প্রতি আহ্বান জানাচ্ছি। আর আমাদের এই তফসির মাহফিল সুষ্ঠুভাবে হওয়ার জন্য সবার প্রতি দোয়া চাইছি। আর মুকামের মসজিদে আমি আছি ইনশাল্লাহ, সবাই আমার জন্য দোয়া করবেন। ওগুরে আনিয়া আরিয়া কইছিলাম যে, "তুই না জানিয়া ইখান গাইলে কিতার লাগি? তুই অখান অউ ক্যাসেট ওগু উড্ড কর।" এসে কইলো যে তার অনো বুলে ফালোপাড়া অনো, যে সময় থাকতা, অউ সময় তার ফালোপাড়া বুলে বখরি দিতা করছে, তার মুরব্বি অকলে কইছে। বুঝছি। আপনে একটু মাতবা নি? অনো আইউক্কা একটু। আপনে খনাইশা মামুর কিতা? ভাতিজার বউ। ভাতিজার বউ। তো আপনারা ইখানো দেখি এক সময় একজনরে আইয়া মিলে। আমরা বেটা আর ভাতিজা তিনজন। তো তিনোজনর বউও থাকি ভাতিজাইন থাকইন। অনে বড় ভাতিজা নাই। অনে দুই ভাতিজা। পাগল একজন, বালা একজন। আর বড়জনর পুয়া পাঁচজন। তারা থাকইন 4 দিন করি করি। কদিন করি? 4 দিন, 4 দিন করিয়া। সপ্তাত না মাসো? মাসো, 4 দিন, 4 দিন। তা বাট যেলা অইছে, ওলা কি, 1.5 মাস এরা আর 1.5 মাস আমরা। মানে তাইন দুই ভাই, মানে দুই ভাইয়ে তো অর্ধেক করি বাটিয়া নিতা নানি। জি। মানে দুইও ভাইয়ে অর্ধেক অর্ধেক করি 22.5 দিন, 22.5 দিন করি নিছইন। মানে এক ভাইর ঘরো পাঁচ ভাতিজা, তে তারাও ওলা 4 দিন, 4.5 দিন করি তারা বাটো পাইছইন। আর তাইন একলা অখনো 22.5 দিন আছইন। তো আপনারা এখানো মানে 4 দিন করি থাকইন? জি না। তে? আমরা অনে থাকমু 1.5 মাস করি। ভাতিজা আপনার, জখনাই মামুর ভাতিজা হিসাবে? জখনাই বেটার ভাতিজা তাইন, সাক্ষাৎ ভাতিজা। আর ভাতিজার বউ আমি। এমনি আপনারার বাড়ি কোন জায়গায়? আমরার বাড়ি তো শিয়রখাল কদমতলা। শিয়রখাল কদমতলা। আপনার বাড়ি কোন জায়গায়? আমার বাড়িও দৌলতপুর। আমিও গরিব মানুষ, আমার বাড়িও দৌলতপুর। আমি দোয়া করছি, আমি খাস দিলে দোয়া করছি আপনারার লাগি। তে দোয়া করুক আমরা। ইয়া আল্লাহ, আল্লাহ, আমি খাস দিলে দোয়া করছি, আমি গরিব মানুষ, খাস দিলে দোয়া করছি। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। বুঝছি। তো খনাই শাহ মামুর মাজারর সংলগ্ন একটা মসজিদ অইছে, অনেক মানষে আসলে মসজিদটা জানইন না, অইছে যে। তো মসজিদর হুজুর আছইন, হুজুরর লগে মাতছি। তো হুজুর, মসজিদটা অনেক সুন্দর দেখতা পাররা, টাইলস করা মসজিদ। আরও আমরার নামাজের সফর কার্পেট লাগে, এগুলা যদি কোনো সহৃদয়বান ব্যক্তি সহযোগিতা করইন, তা অইলে দিতা পারইন। কার্পেট কখান লাগে? তা কার্পেট লাগে ছয়টা। আর ভিতরে কিতা এসি সিস্টেম নি? এসি সিস্টেম আছে, তবে এসি লাগাইল নাই, সিস্টেম করা আছে। বুঝছি। তো আপনারা সফর কথা কইছইন? যে সফর বলতে কার্পেট। কার্পেট যেটা। কতখান? ছয়টা লাগে, ছয়টা। আজকে আমরা হাট বাজার দেখাইছি। তো আমি আবার কইয়ার, আপনে সিলেট ডিভিশনর যে জাগাত থাকবা, আপনার এলাকার হাট বাজার, আপনার গ্রামর কুনু হাট বাজার যদি থাকে, তে সিলেট টু লন্ডনো ইনবক্স করবা, আমরা আপনার হাট বাজার দেখাইমু। আমরা চাই সব সময় বিদেশি মানষরে হাট বাজার দেখাইতাম পারি, কিবা আপনারা যদি আপনার ইখানো যদি কুনু ঐতিহাসিক কুনু জিনিস থাকে, কুনু স্বাবলম্বী মানুষরে দেখাইতা চাইন, যারা গরিব তনে ধনী অইছইন নিজে পরিশ্রম করিয়া, তারারে যদি এক্সাম্পল হিসাবে আনতা চাইন, তে আপনারা আমরার সিলেট টু লন্ডন পেজো যদি ইনবক্স করইন, আমরা দেখাইতাম পারমু। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।